พี่น้อง สบายดีพี่น้อง พี่น้อง มื้อนี้สิเอาบักถั่วงอกมาให้เบิ่ง ข่อยเอาเฮ็ดถั่วงอกใส่ซึ่ง บางๆ บางๆ ทำกินเองพี่น้อง มาเบิ่งเด้อ นำแต่ไลฟ์สด บักถั่วงอกยาวแล้วพี่น้อง มาเบิ่งบักถั่วงอก บ่ได้เบิ่งมันห้ามื้อพี่น้อง ห้ามื้อเด้ ปกติสิกินแบบอ่อนๆ แม่นบ่ กินแบบอ่อนๆ แล้วก็ คือว่าสามมื้อก็กินแล้วมันยังค่อยมัน ตอนนี้มันหุ่นกัน บางหันเขาไปเปิดบักถั่วงอก ม่วนหลายจนลืมบักถั่วงอกพี่น้อง แต้วแนว ถั่วงอกใส่ซึ่งพี่น้อง จ๊ะเอ๋ เห็นบ่ เห็นบ่พี่น้อง นี่ ห้ามื้อพี่น้อง ห้ามื้อ ห้ามื้อ ถั่วงอกงอกเอง ใส่กระดาษทิชชู่พี่น้อง เฮาแช่น้ำไว้คืนหนึ่ง แล้วก็เฮาก็มางอกเอานี่ เห็นบ่ งอกใส่ซึ่ง นี่อีกชั้นหนึ่งพี่น้อง อีกชั้นหนึ่ง เห็นบ่ ยาวแล้ว แต่แซ่บบ่ นี่ ข่อยเอากระดาษทิชชู่พี่น้อง สำบายเอากระดาษทิชชู่ มาดูกันสิว่า ข่อยสิงัดออกมาให้เบิ่งเด้อ มันจะเป็นยังไง อัน บ่มีเวลาฮอดเบิ่งบักถั่วงอก แล่นนำหมู่ แล่นนำหมู่ นำเจ้าของพี่น้อง มื้อนี้ สวยบ่ เอาไปใส่ก๋วยเตี๋ยวเด้อ มาเด้อ มาเด้อ ใผอยากกินเด้อ นี่พี่น้องนี่ ข่อยเอากระดาษฮอง สวยบ่ เดี๋ยวให้เบิ่งใกล้ๆ ถั่วงอกปลอดสารพิษ เฮ็ดเอง กินเอง แซ่บเอง นี่ งอกเอง นี่พี่น้อง นี่เป็นกระดาษเด้ เห็นบ่ แต่กี้ข่อยเอาผ้า เฮาต้องมาดึงฮากออก ใส่กระดาษจั่งค่อยสะดวก บัดนี้ข่อยก็สิเลือก ข่อยเอาใส่จั่งซี้ไว้เนาะพี่น้องเนาะ มันสำบาย เฮาใส่กระดาษทิชชู่พี่น้อง นี่ เฮาเอาออกจั่งซี้เลย เดี๋ยวข่อยก็สิมาล้างเนาะ มาล้างแล้วก็ เอาหยังมันออกล่ะพี่น้อง อันเขียวๆ มันน่ะ เขาอันนี้ยังเอาหมวกมันเด้ เอาหมวกมันแม่นบ่ นี่ ถั่วงอก งอกเอง กินเอง แซ่บเอง คิดว่าทุกคนเฮ็ดเป็นหมดแหละพี่น้อง ถ้าเฮาหมั่นดอกว่า ช่วงนี้ต้องเฮ็ดกินเองเด้อพี่น้องเด้อ เพราะว่าหยัง เพราะว่าบ่ได้ไปไส บ่ได้ไปไส ต้องงอกเอง กินเอง เฮ็ดเอง นี่พี่น้อง นี่ขอเอากระดาษใส่จั่งซี้ นี่มาเบิ่ง จะเป็นลักษณะนี้ บัดนี้เฮาก็ไปล้างเด้อพี่น้องเนาะ เห็นบ่ พวกเจ้าเห็นชัดๆ บ่ นี่ เดี๋ยวเฮาก็สิไปล้าง อันนี้ข่อยสิเอาใส่ให้เบิ่งนี่ อันนี้ประมาณ 2 กำพี่น้อง ขอ 2 กำมือเฮานี่ เห็นบ่ ห้ามื้อ เพราะว่าอากาศมัน ข่อยเอาไว้ในโรงรถเนาะ มันบ่อันนั้นปานใด มันบ่ฮ้อนปานใด มันฮ้อนแต่มาฮ้อนมื้อวานกับมื้อนี้ ไปเปิดเบิ่งพี่น้อง หดน้ำ หดน้ำนี่เช้าแลง ก็หดน้ำเช้าแลง แต่ว่าบ่มีเวลาไปแกะมัน เห็นบ่ นี่มันสำบาย เฮาใส่กระดาษบ่ พวกเจ้าเห็นใกล้ๆ บ่ เอามาใกล้ๆ มาใกล้ๆ มาใกล้ๆ ถ้าเอาผ้านี่ ข่อยต้องมาดึงฮากออก แล้วก็เอาผ้าไปซักเนาะพี่น้อง ข่อยเลยเอากระดาษ สูตรข่อยเด้นี่ สูตรใครสูตรมัน สูตรดิฉันต่างหากเด้อพี่น้องเด้อ สูตรยายกลมต่างหาก นี่ 2 กำมือได้หลายคักพี่น้อง บัดนี้เฮาก็ไปล้าง ฉีดน้ำใส่ ไปใส่ก๋วยเตี๋ยว ข่อยสิเฮ็ดผัดไทย เฮ็ดผัดไทยให้ลูกชายกิน ถั่วงอกมีถั่วงอกแล้ว ลูกชิ้นก็มีแล้ว เนาะ เฮ็ดก๋วยเตี๋ยว เฮ็ดผัดไทยเนาะพี่น้องเนาะ นี่ เพราะว่าข่อยเฮ็ดถั่วงอก ข่อยก็เฮ็ดลูกชิ้นใส่ ข่อยสิทำก๋วยเตี๋ยว ก๋วยเตี๋ยว ก๋วยเตี๋ยว เสร็จแล้วพี่น้องจ๋า เสร็จแล้ว เสร็จแล้ว นี่ แล้วข่อยก็สิเอาไปล้างมาเบิ่ง นี่ ถั่วงอกยายกลม เดี๋ยวจะ เห็นบ่ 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 นี่ บัดนี้ข่อยสิเอาลูกชิ้นมาอ่าง ข่อยเฮ็ดลูกชิ้นไว้พร้อม ทำลูกชิ้นแต่ไม่ได้ทำคลิป เบิ่งเด้อพี่น้อง นี่สวยไหมจ๊ะ ถั่วงอกอีฉัน เดี๋ยวเอาลูกชิ้น เอาลูกชิ้นมาให้เบิ่ง ลูกชิ้นทำเอง ลูกชิ้นเนื้อ แม่ครัวคนดี วันนี้จะทำอะไรกินจ๊ะ นี่ นี่ไงลูกชิ้น ลูกชิ้นสูตรที่ฉัน เอาอ่างมาได้พี่น้อง บ่บายดอก เพราะว่ามือบายถั่วงอก นี่ นี่ลูกชิ้น ลูกชิ้น ลูกชิ้น เดี๋ยวเอาเทส ต้องเทสใส่ถ้วย สิเฮ็ดอันนั้น สิเฮ็ดอัน เฮ็ดก๋วยเตี๋ยว มีถั่วงอกแล้วสิทำก๋วยเตี๋ยว เทให้เบิ่ง เทให้เบิ่งคักๆ นี่ พี่น้อง สวยบ่ สวยไหมจ๊ะ มาเด้อ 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 น้องน้อย สองหน่อย สามหน่อย มาเด้อ พี่อัญญาเด้อ ไอ้เหลิม ผู้ลางคน เพื่อนราตรี สุผู้สุคนเด้อพี่น้อง มากินนำกันเด้อจ้าเด้อ ยายจิ๋ว ยายจิ๋ว เดี๋ยวข่อยเอาอ่างยายจิ๋วก่อน น้องโรส น้องโรซี่กับลุงแจ็ค นี่ลูกชิ้นข่อยทำเอง สวยไหมจ๊ะ เดี๋ยวสิซิมให้เบิ่ง มันสุกแล้วเขาซิมได้นะพี่น้องเนาะ แซ่บ แซ่บ ลูกชิ้นเนื้อพี่น้อง เขาเฮ็ดเป็นแล้ว เขาเฮ็ดเป็นแล้วนะพี่น้อง เขาใส่หยังสูตรหยังก็เป็นเบิด เด้งดึงดัง นี่ นี่ ไอ้เหลิมมาเด้อ ไอ้เหลิม ไอ้พลเอกแล้วเจ้าสิว่าข่อยบ่เอิ้น ข่อยใส่อัน ใส่ผงฟูนะพี่น้อง มีถั่วงอกแล้วก็มีลูกชิ้น แล้วก็เฮ็ดก๋วยเตี๋ยว นี่ข่อยใส่ซึ่ง ใส่ซึ่งสิ แล้วก็ปิดไว้ ปิดไว้ เอาถุงขยะเด้อพี่น้องเด้อ ค่อยเจือกกับพ่อค่อยเจือก เอาหยิบเอา ขยะ เห็นปะ ถั่วงอกต้องคู่กับลูกชิ้น โอเคเด้อพี่น้อง ยาวแล้ว อุ้ย ตั้ง 7 นาที ขอบคุณทุกคนเด้อพี่น้องที่เข้ามาเบิ่ง มาชม มาแยงเด้อ ส่ำนี้ล่ะ ลาไปก่อน บ๊ายบาย คลิปหน้าเจอกันใหม่ ขอบคุณทุกไลค์ ทุกกำลังใจเด้อพี่น้อง คิดฮอดคิดถึงกันก็มาจ่อเบิ่งคลิปกันนั่นแหละพี่น้อง โอเค บ๊ายบายจ้ะ จุ๊บจุ๊บ มันสิยาว คนสิบ่มาเบิ่ง บ๊ายบายจ้า บ๊ายบายจ้า